여기 귀여운 벌새가 얼마나 피곤했으면 코까지 골면서 자고 있습니다. 녀석은 오늘도 초당 60번의 날개짓을 하며 꿀을 빨러 여기저기 돌아다니고 있습니다. 날개를 퍼덕이는데 많은 에너지가 필요한 녀석은 매일 자기 몸무게만큼의 꿀을 섭취해야 살아남을 수 있습니다. 꿀을 빨다가 가끔 나이버린 꿀벌과 마주쳐 죽방을 맞기도 하지만 긴녀를 이용해 멀리서 얍삽하게 꿀을 빨아먹습니다. 녀석의 긴녀는 끝 부분이 두 갈래로 갈라져 있어 꿀을 빠는데 최적화되어 있으며 빠르게 안팎으로 움직이는 펌프 작용을 일으켜 꿀을 빨아먹습니다. 하지만 가끔 긴녀가 추위에 얼어붙거나 개미자식의 공격으로 인해 부러질 수 있으니 주의해야 합니다. 쪼꼬미 둥지에는 피 같은 자식들이 기다리고 있어 녀석은 편할 날이 없습니다. 오늘도 여기저기 꿀을 빨고 육아에 지친 녀석은 코를 골며 꿀잠에 빠집니다.